한글 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 너는 매일 아침 꿈을 돌아 보곤 해 어제도 네가 와줬었는지 잠 이상의 잠은 분명히 끝난다 너의 손길이 눈빛이 나와있어 어둠이 싫었어 네가 안아주기 전까지는 꿈속을 내밸 수 있는 밤이 찾아오면 나를 보러와줘 어디서든 들려와 길을 기울여 나를 향한 믿음의 길을 기울여 한 번 한 번 더 빛나 봐 너의 눈빛처럼 순중한 이야기를 들려줄게 길을 기울여 너의 비교한 듯한 날 여자친구가 너의 손길이 나와 여자친구가 너의 손길이 나와 너의 비교한 듯한 날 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 네가 sean 다시는 내 마 wynges growth as Kayla 한글자막 by 박진희 한글자막 by 박진희 그리고 제가 사회적 거리두기로 인해 봄을 즐기시지 못하시는 분들을 위해서 유주, 로코 선배님의 우연히 봄 노래를 추천해드리려고 합니다. 제가 추천해드린 노래로 조금이나마 봄을 느끼셨으면 좋겠습니다. 다시 한번 디스패치 인스타그램 500만 팔로워를 축하드립니다. 한글자막 by 박진희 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 어린이 둘이 오늘부터 우리를 오늘부터 우리를 오늘부터 우리를 오늘부터 우리를 내 골빛 내 맘을 실려 보낼게 가리오 마음이 모여서 내리는 한글자막 by 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 한글자막 by 한글자막 한글자막 by 한글자막 by 한글자막 한글자막 by 한효정